안녕하세요. 이채영 똑바로 앉으세요. 똑바로 앉아야 돼. 똑바로 앉아. 이제 빨간색이 마음에 들었어. 빨간색이 하고 싶었는데 누나가 안 줬었어요. 우리 다시 명화카드 봅시다. 오랜만에 기억납니까? 똑바로 앉으세요. 똑바로 앉으세요. 피리 부는 소녀, 오게스트라의 악사들, 성 안나와 성 모자, 샤를 7세 대관식의 잔다르크, 비너스의 아니에요. 비너스의 탄생, 옷을 입은 마하, 목욕통, 뱃놀이 점심, 부엌의 정물. 끝났습니다. 그런데요. 하나, 둘, 셋. 찰칵. 모아봅시다. 나경. 누가 빨리 된다. 채영이도 같이 남겨줘야 돼요. 남겨줘야 돼. 채영이도 같이. 채영이도. 이채영. 나경 떼보세요. 이거 와보세요. 이게 뭐야. 채영아. 채영 떼보세요. 뗄 거예요. 여기 나경. 나경 떼보세요. 누가 더 많이 뗐나? 우와, 하나, 또. 누나. 다시 누나 붙여주세요. 빨리 됐어. 같이. 소리를 모을 거예요. 우리 다 같이 소리를 모아보는데 우선 낙엽잎을 충분히 만들어줘야 돼요. 그래서 낙엽잎을 신문지를 찢어가지고 우리 같이 도토리를 찢겨봐요. 도토리를 찢어봐. 찢어보세요. 신문지 찢기. 와, 이거는 한지라는 거예요. 이것도 느낌이 달라요. 이건 더 부들부들해. 부들부들. 우리 이것도 이게 더 미끄러워요. 맞아요. 이것도 찢어봅시다. 이것도 찢어봅시다. 예. 길게. 이게 모양이 있어. 이렇게 해야지. 길게. 여기로. 도토리를 찾아볼까요? 도토리 어딨나? 채연이 도토리 있어. 공 어딨어? 공 찾았다. 공 어딨어? 찾았다. 누나 엄청 많이 찾았네. 다시 또 없다. 채연이도 없다 해도. 없다. 도토리 없다. 맞아요. 없다. 채민이 단풍이 찾았다. 이제 공 찾아보자. 찾아보자. 어디 있을까? 있어? 욕심쟁이구나. 다 가져갔어. 없었는 줄 알았는데 잘했어요. 우와, 누나 엄청 많다. 찾았어. 이것보다 좀 더 작은 도토리를 또 찾아볼까요? 네, 제가 준비해드릴게요.
뭔 줄 알고 준비해 주신다는 겁니까? 뭔 줄 알고 준비해 주신다는 겁니까? 아, 그거요? 알겠어요. 알려주세요. 맞아요. 다시 또 이번에는 조금 더 작은 로토리를 찾아봅시다. 시원이 없다. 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 내가 이렇게 많은 없다. 이거는 좀 없다. 어디 있을까? 찾아볼까? 조금이라도 찾을 수 있겠다. 찾아보세요. 여기다가 각자 좀 여기다 담아보세요. 에이, 나와라 뿅. 여기 뿅 해주세요. 쌀보다는 커요. 쌀과 같이 넣어서 밥을 지을 수 있어요. 콩. 오, 정답이에요. 우리 갑니다. 뭘까요? 놀랐어요, 소리가? 알았어요, 설명할게요. 우와. 이 정도면 됐어요. 우와, 오래가 우리 같이 손이도 앉아볼까요? 없다. 누나 깎고 나왔다. 누나주네. 콩이에요, 콩. 우리 채훈이, 우리 저쪽에 모아보자. 그러자. 우리 채훈이 여기다가 소리 모아볼까요? 나와봐. 소리가 무서웠어? 채훈이 넣어보세요. 넣어보세요. 엄마가 쉽게 넣을 수 있게. 와, 진짜 많이 모았다. 언니, 누나 봐봐. 누나 까딱 넣었어. 누나 많이 모았다. 넣어보세요. 여기다 넣어보세요. 이야, 누나 많다. 이야, 많다. 짠. 이야, 다 모았어. 그랬어. 엄청 많지. 진짜 많다. 누나 로토리 진짜 많네. 한 겨울 동안 봄까지 먹을 수 있으면 그 돗자리를 모았어. 진짜 그랬겠다. 우와, 우리 채연이, 넣었어. 만져볼 거야. 이제 좀 만져볼 거야. 이야, 많이 먹었다. 또 넣어. 바닥에 많구만. 느낌이 어때? 발바닥에도 떼글떼글 댕글댕글. 소리가 갈그락. 누나 진짜 가득 찼다. 채연이, 달그락. 이제 좀 친해졌어. 마라톤스가 됐어요. 야, 흔들흔들. 춤을 추다가 그대로 멈춰라. 즐겁게 춤을 추다가 그대로 멈춰라. 울지도 말고 움직이지 마. 즐겁게 춤을 추다가 그대로 멈춰라.
이야, 할아버지 점프, 점프. 엄청 잘하네. 점프, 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 난 저렇게 뛸 점프. 수 있는데? 어떻게? 이야, 거의 개구리인데, 저거는? 개구리, 점프, 점프. 빰빰빰. 자, 점프합니다, 할아버지. 점프, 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 점프. 누나 나보세요. 누나, 점프, 점프, 점프. 개구리 다람쥐, 개구리 다람쥐, 다람쥐, 다람쥐. 자, 누워봐, 세윤이가. 조심, 조심. 하나, 안 돼요. 점프. 균형을 잡아봐. 우와! 우와! 아니, 여기다가 또 하면 어떡해요. 뒤로 가, 좀 뒤로 가, 뒤로 가. 뒤로 가.